Gurkha Bosti amchaio mankha kotok sarojak mang kwthwi. Thwinaini mung Susanto De, umor bisi 24, buphani mung Sujit De, kami NCC thanani bising khopjak Gurkha Bosti Notun Poli amchaio. Sawi mankha thwi thanai Susanto De talni swkango kaijakmani High Court ganani amchaio AC phalnogo samung khlaio Susanto De hwnwi sai mankha. Gurkha Bosti amchaio kotok sarojak Susanto De ni mang kwthwi manlaimani yagulo koktwma rohorjakha NCC thanao. Koktwma manwi thang sogwikha NCC thanani police tei thwi thanai Susanto De ni kotok sarojak mang kwthwi manwi laikha Gurkha Bosti amchaio. Yagulo thwi thanai Susanto De ni thani rutokmung khlai mankha. Thwina swkang swi kwlangmani note. Nukhungni kese kerengni jarwino langma sachukhana hwnwi khakai tongo police. Phiyaba tabuk sak jora soi koktwma sai manya kho. তারা কাজে না জানাইছে, এনে হ্যাঙ্গিং করছে, আমরা ইয়ে পাইছি, এনে ওই সিলিং এর মধ্যে হ্যাঙ্গিং আসলো আর কি। ঝুলানো অবস্থায় পাইছি। এটা তো গোর্খা বস্তি, নতুন পল্লী। সুশান্ত দে, 28, son of Shri Sujit দে। এমন একটা তো লিখে দিয়ে গেছে, করছে না। এ তো ইনকোয়ারিতে আইব। পাওয়া গেছে? পাওয়া গেছে একটা সাধারণত লিখে দিয়ে। আমরা তো ইনকোয়ারি দিয়ে দেখতেছি আর কি। তার মাইন্ডও করলে একটু বেজাল আছে। বাবু কিতা দোষ করছে, কুত্তা কিতা দোষ করছে? তার কথাটা চিন্তা করতে। আমি ডিউটিতে আসলাম, সকালবেলা আইছি আমি। সকালে আয়া আমি তো ডাকাডাকি করতেছি। আমি তো সকালে আয়া ঘর দরজা ডাকাইতেছি। তাই খুলে না। তারপরে এদিক দা, এদিক দা, পিছনটা গেছি, পিছনটা গিয়া যে সময় জানলা ডাকাইছি, আওয়াজ করে। তো আমার তো মনটা কিরকম লাগছে। এবার ছোটো পোলা ওই করে ঘুমাই, ছোটো পোলারে আমি ডাক দিছি, জানলা থাপাতে খুলছে। খুললে পরে দিয়ে দরজা খুলছে, দরজা আমি, এই দরজা খুললে পরে দেখে ঢুকছি, ঢুকে বুঝতে পারি। ভেঙে দেখি জ্বলন্ত অবস্থা। না, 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 না। হ্যাঁ? এর আগের দিন গেছে, কালকে রাত্রে হয়তো কাঁঠাল তরকারি বানাইছে, ভাত বানাইছে। হ্যাঁ, তারপরে আমার বড় ভাই আসলো, রেডি করে আসে, তারপরে চাটা বানাই খাওয়াইছে। হ্যাঁ, এই যে। মনে হয় তার মার দুঃখে। মা তো দুই দিন পরে পরে ঝগড়া করে বাপের বাড়ির জায়গা, বোনের বাড়ির জায়গা। কার মা? এই তো ছেলের মা, মানে আমার বউ। আচ্ছা। তখন তো গেছে, অনেক দিন হয়ে গেছে। বউরে গালাগালি করে ফেরা ব্যক্ত করে গেছে। এমনি অশান্তি নাই, এটা আমার বউ মানে সবসময় এটা ইয়ে করে, মানে দুই দিন পরে পরে হইলে মাথার পিছিয়ে উঠবো, একজন একজন কাজ করবো, কাজ করে যাবো। আচ্ছা, আচ্ছা। বাপের বাড়ি যাবো গা, মিলে বোনের বাড়ি যাবো গা। হ্যাঁ, এই ঘুরবো, বেড়াইবো, কই কই ঘুরবো, ঘুরবো, এই তো। এই দুঃখের থেকেই বেশি লাগে তো আমার এই দুঃখের থেকে। এমনি কিছু কথাবার্তা বেশি কোনো। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।